মেহমান ছাড়া তুঁই ভাত ন হঅ, ইয়ান তোঁয়ার বড় ভালা গুণ, ঠিক আছে। কিন্তু আজিয়া আঁর উগ্গা বন্দারে ভাত ফাতত্তুন তুঁই দুঁরাই দিলা দে, তোঁয়ার হন অধিকার আছে? ইতে আমার নাম ন লয় বুলি আজিয়া 60 বছর ফইজ্জন্ত আমি আল্লাহ ইতারে ভাত ন হাবাই না। ইতে আঁর নাম ন লয়, ইতে আঁরে বিশ্বাস তো ন গরে। 60 বছর অয় না ইতারে ন হাবাই, তুঁই হতা হাবাই ন ফাইল্লা দে। در سخن مخفی مانم چون بوی گل در برگ گل. در سخن مخفی مانم چون بوی گل در برگ گل. هر که دیدن میل دارد در سخن بیند مرا. هر که دیدن میل دارد در سخن بیند مرا. আল্লাহ আছে দে ইয়ানত হনো সন্দেহ নাই। আবার আছে দে আল্লাহত্তুন বারা বড় দয়ালু পৃথিবীত আর কেউ নাই। যারাল্লাই জীবন অক্ফ গরি দিলা, তারা কি গরি গিয়ে অনল্লাই? রাজপথর লড়াকু সৈনিক আছিলা। নেতায় টেলিফোন গরিবার আগে যাইয়েরে ঘর ভাঙি দিলা। হনো অপরাধ গরি গিয়ে দে নয়, শুধু ভোটত থিয়াইতো চাইয়ে দে। বিনা প্রতিদ্বন্দ্বিতায় চেয়ারম্যান অইবল্লাই, বিনা প্রতিদ্বন্দ্বিতায় এমপি অইবল্লাই নিরীহ মানুষরে জুলুম গরি গেইলা। আজিয়া যেঁত্তে বিপদত ফরি গিয়্যই, কিয়ারে ন তুয়াই, তোঁয়ারে বিপদর সম্মুখীন গরি যার যার অবস্থানত্তুন তেতে পলায়ন গরি দেশ ছাড়ি গেইয়্যই। এহনো ন বুঝিবা নে, দুনিয়াত শুধুমাত্র বন্দার প্রতি দয়া তাইলে একমাত্র আল্লাহত্তুন আছে, আর কিয়াত্তুন না। যেতন ব্যবহার গরিত্তে এতন। এতল্লা আল্লাহ হদ্দে আর রহমান, সীমাহীন দয়াময় আল্লাহ। আল্লামাল কোরআন, যিবায় কোরআন শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ সৃষ্টি গরিয়ে। প্রথমে হইয়ে দে রহমান, মাঝখানে হদ্দে কোরআন, শেষে হদ্দে ইনসান। রহমান মানে আল্লাহ, কোরআন মানে কোরআন, ইনসান মানে মানুষ। আল্লাহ কি বুঝাদ্দে? ও দুনিয়ার জগতর মানুষ অল, যদি আল্লাহরে ফাইতো চাইলে তোঁয়াই এবং আল্লাহর মাঝখানে কোরআনর মধ্যস্থতা গ্রহণ গরো, কোরআনল্লাই সম্পর্ক গরি আল্লাহল্লাই সম্পর্ক গরো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআন মানি, কোরআন হয় দে যিবার মাধ্যমে বন্দাল্লাই আল্লাহল্লাই মুহাব্বতর সম্পর্ক স্থাপন হয়। সুবহানাল্লাহ। ইয়ান এক্কান কোরআনি প্রতিষ্ঠান। 24 ঘন্টার মধ্যে হানা ফিনা, নামাজ, দোয়া, ঘুম, টাইমিং বাদে আর বাকি টাইমর মধ্যে ইতারা বই বই কোরআন ফরের। তারফরও দুদিন ফইয্যন্ত টার্গেট গরি, হষ্ট গরি সভা গরনর উদ্দেশ্য কি? ইতারা কোরআন ফরের দে কি গুনার হাম গরের দে না? না, না। ইতারা জিন্দেগি ভর কোরআন ফরের। ও সমাজর মানুষ অল, আঁরার ঘরর ভিতর কোরআন ফরনর পরিবেশ হদ্দুর আছে নাই? দুদিন ওলামায়ে কেরাম অলরে ডাহিয়েরে ঘরর মধ্যে কোরআনর পরিবেশান প্রতিষ্ঠা গরিবল্লাই সভা গরা ফরে। আর নইলে ইতারা তো কোরআন ফরে। তো সভা কিয়ল্লাই? হদ্দে এই কোরআনর আলো, এই কোরআনর ছোঁয়া আঁর ঘরত কি রকম আছে না এই জিনিসসান যার গায় তে ওয়াজ গরিবো দে, আর জনে গরিবো দে নঅ। ওয়াজ আঁই অনরারে গইল্লে ফায়দা নঅ অইবো, আঁরে আঁই গরি তুইল্লে বেগ্গুনর ফায়দা অইবো। ইয়া ওয়াজ সম্মেলন বেশ অই গিয়ে, ফায়দা হম অর দে কিয়ল্লাই, মাইনষে ওয়াজ একজনে আর একজনরে গরের দে। যারে যে গইত্তো বুলি এদিন নঅ লাইতো। يا واعظ عظ نفسك قبل أن تعظ الناس. ও বক্তা, ও ওয়ায়েজ, আগে ওয়াজ নিজরে গরো, সারা পৃথিবীল্লাই ফায়দা অইবো। আল্লাহ পাক রব্বুল আলামিন এই সূরাতুর রহমানর মইধ্যে হঅদ্দে আর রহমান, সীমাহীন দয়াময় আল্লাহ, আল্লামাল কোরআন, যিবায় কোরআন শিক্ষা দিয়ে, খলাকাল ইনসান, মানুষ সৃষ্টি গইজ্জে। অথচ মানুষর সৃষ্টি আগে, কোরআনর শিক্ষা ফরে। মানুষ আগে দুনিয়াত আইয়েরে না কোরআন শিখে দে? কিন্তু আল্লাহ হইতে আগে হঅদ্দে কোরআনর শিক্ষা, তারফরে হঅদ্দে মানুষর সৃষ্টি। কিয়া? হঅদ্দে প্রকৃত মানুষ অইবল্লাই কোরআনর লয় সম্পর্ক থাকা ফরিবো। ইয়া, কোরআনর প্রথম সূরার নাম কি? সূরা ফাতেহা ইবা অইলদে ফুরা কোরআনর সূচি, খুলাসা, সারাংশ। তইলে কোরআনর প্রথম সূরা দাঁড়াত দিয়ার ফরে যাইয়েরে কি? বকরা। বকরা মানি গাভী। কিয়া সূরা ইবার নাম বকরা কা রাইক্কে? হঅদ্দে এই সূরা ইবার মইধ্যে বনি ইসরাইলর উগ্গুয়া গরুর ঘটনা উল্লেখ গরা গিয়ে। এতাল্লাই ফুরা সূরার নাম রাহা গিয়ে দে সূরাতুল বকরা। বকরা মানি গাভী, গরু। কোরআনর ফইলা সূরা অইয়ে দে গরু। কোরআনর সর্বশেষ সূরা অইয়ে দে নাস। নাস মানি মানুষ। শুরুদি গরু, শেষদি মানুষ। হারন কি? অদো মুসলমান অল, নিজরে গরুর মতো অজ্ঞ মনে গরো। বেশি ফণ্ডিত ন মারাইয়ো, বেশি হাবিল ন মারাইয়ো, বেশি ডিগ্রিধারী ন মারাইয়ো। আগদি কোরআনর সামনে নিজরে সারেন্ডার গরিয়েরে গরুর মতো অজ্ঞ মনে গরি গরুর নামর সূরাদি কোরআনত প্রবেশ গরো। কোরআন ফড়ি, কোরআন অনুযায়ী চলি, শেষদি যাইয়েরে নিজরে মানুষ বানো। صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونصح القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن علم القرآن، خلق الإنسان، علمه البيان. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া উপজেলাধীন দেওদিঘি বাজার সংলগ্ন দেওদিঘি বাজার শাহী জামে মসজিদ প্রাঙ্গণত মারকাজু তালিমিল কোরআনিল করিম মাদ্রাসার দুদিন ব্যাপী বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর গুরুত্বপূর্ণ সমাবেশ শেষ দিনর প্রথমাংশে আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে কোরআন সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে কিছু দ্বীনি মুজাকারা গরিবার উদ্দেশ্যে আল্লাহর ঘরর সামনে বই আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকর জীবনর কিছু সময় আল্লাহর রাস্তাত ব্যয় গরিবল্লাই বুলি আল্লায় সুযোগ গরি দিয়ে। আঁরা প্রত্যেকেই আল্লাহর হাছে শুকর আদায় গরি, আলহামদুলিল্লাহ। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর সুপ্রসিদ্ধ, বেগ্গুনে জানে দে, চিনে দে, এইল্লা উগ্গুয়া সূরা, সূরায়ে আর রহমানর শুরুর কিছু আয়াত তেলাওয়াত গইর্গি। এই সূরা ইবার প্রথম যিবা শব্দ ইবা অইলদে আর রহমান। রহমান মানি যার দয়ার হনো সীমা নাই। পৃথিবীর মধ্যে যত মায়া, দয়া, আন্তরিকতা, মমতা আছে, ইন বেগ্গিন সীমিত। মায় ফোয়ারে মহব্বত গরে, দয়া গরে, সীমিত। বাফে ফোয়ারে মহব্বত গরে, দয়া গরে, তাও সীমিত। বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, দয়া গরে, তাও সীমিত। কিন্তু আল্লাহ পাক রব্বুল আলামিন বন্দারে যেই দয়া গরে, যার দয়ার হনো প্রকারর সীমা নাই। টিঁয়া হামাইয়েরে বাফর আতত দি ন ফাইল্লে, বাফর তো ফাতল অই যাগই, বড় অই যাগই। মাতিতো ন চায় ফোয়ার লাই। দীর্ঘদিন টিঁয়া হামাইয়ে আতিক্কা হঠাৎ হষ্টত ফরিগিয়ে দে, ফোয়ায় টিঁয়া ফইসা দি ন ফারের দে, দূর গরি লাইত্তে হদে জুদা গরি দে। অথচ বাফে ফোয়ারে দয়া গরে। বড় ভাইয়রে যে টিঁয়া হামাই দি ন ফাইল্লে, ঘর চলাইবল্লাই, বড় ভাইয়ে বৈঠক ডাহে। ইতারে কিছু গর, আঁই হত দিন হামাইয়ুম। কিন্তু আল্লাহ ইবা এত বড় দয়ালু যে বন্দা, দিন্নুয়া গরিগিয়্যো দে নাফরমানি ইনর লিস্টি ফেরেশতায় লই যাইয়েরে আল্লাহর কুদরতর হাতত দের, আর হাতে নাফরমানি গরিগিয়ে দে উনল্লাই আল্লায় রিজিক ফাটার। ইন মাফিবেন কি দি অনে? দুইবার হতা ন ধরি দে, বাফও এন হদ্দে ন নে, হতা ন ধরিলে আঁর ঘরত্তু দূর অ, এন হদ্দে ন নে। তিনবার হতা ন ধরি দে, মায়ও এন হদ্দে ন নে, ভাত খাই চইল ন চিনদ্দে ন, এক্কান কেসিরি দুইয়ান ন গরস, বই বই হঅনত্তু বারা হনিক্কা দূরে যাগই চিন, এন হদ্দে ন নে। আর আল্লাহ ইবা হত বড় দয়ালু। অখন দিন্নুয়া টিঁয়া নাফরমানি গরিগিয়ে যে বেগ্গিনর লিস্টি ফেরেশতা উগ্গুয়া এ হাতত জমা দিয়ে, আরেক ফেরেশতারে আল্লাহ হদ্দে, আঁর বন্দা ইবারে দুয়া হানা হাবাই আগে। রহমান মানি সীমাহীন দয়ালু। কাফের, মুশরিক, বেঈমান, ইহুদি, খ্রিস্টান, হিন্দু, বৌদ্ধ, নাসারা, হাসারা, মুয়াই, তুং, অক্কল জাতি, উপজাতি, বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে, ইবারে হয় দে রহমান। বেঈমান অলরে খাবার। আল্লাহ নাই বুলি হদ্দে। বউত নাস্তিক অল আছে, বেশভূষে মুসলমান। চার দোয়ানত বক্তৃতা দিয়ার দে ইতে এন এন শব্দ গালদি বাইর গরের দে, ইতের ইমান হঁত্তে গিয়ে ইতে ন জানে। ইতে শুধু উজু ভাঙনর হারন ফুছার লয় দে, ইমান ভাঙনর হারন ফুছার ন লয়। ইমান ন থাইলে উজু দি কি অইবো? আল্লাহ হদ্দে, বন্দা, ফুরা পৃথিবীর মইধ্যে এদিক্কিন জিনিস আঁই বানাইয়ি দে, তুই প্রত্যেক জিনিসর মিক্কা চাইলে আঁরে ন দেহস? در سخن مخفی منم چون بوی گل در برگ گل. در سخن مخفی منم چون بوی گل در برگ گل. هر که دیدن میل دارد در سخن بیند مرا. هر که دیدن میل دارد در سخن بیند مرا. আঁর সৃষ্টি বস্তু, সৃষ্টি জগৎ যদি তুঁই চঅ গভীর দৃষ্টি দি, প্রত্যেকটা জিনিসে সাক্ষী দিবো, আঁই আল্লাহ আছি দে। তারফরেও হনো বেঈমানরে আল্লায় ওয়াইস্যা ন মারে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর উগ্গা জলিলুল কদর পয়গম্বর। মেহমান ছাড়া হনোদিন ভাত ন হায়। ইয়ান অইলদে পয়গম্বরি সিফত। মেহমানরে মেহমানদারি গরন। বউত মানুষ আছে দে মেহমান আইলে চেয়ারা হালা গরি ফেলে। আঁই ন তোঁয়ারে, হঁত্তে যাইবো ইয়ান ফুছার লয়। নাতি আইস্যে ঘরত। নানায় ফুছার লদ্দে, নাতি, তুই আইস্যস নাকি? হঁত্তে যাবি গই, হদিন থাবি? কিতা অইছে? আঁই ন তোঁয়ারে, যাইবার হতা কা হঅ? ও খারাপ লাগতো। ইব্রাহিম আলাইহিস সালাম আল্লাহর একজন জলিলুল কদর পয়গম্বর, মেহমান ছাড়া ভাত ন হায়। আতিক্কা একদিন তোয়াইতে তোয়াইতে হনো মেহমান ন ফাই, ফাইয়্যে দে উগ্গা কাফের। ইবা আল্লাহ ন মানে। ইব্রাহিম আলাইহিস সালাম হদ্দে, ভাত হদুন ঠান্ডা অই যার গই, ন হাই বই থাইক্কুম নে, যিবা ফাইয়্যি ইবা লই ভাত হাইতে বইয়্যি। এনে ভাত হাইতে বইস্যে আর ইতে ফইলা সাতত ভাতর গরাস। এনে গুস্ত মাছ যেঁত্তে দেইক্যে, ইতে খোদার নাম ফরাই ফেলে, এনে মারিয়েরে ফইলা সাতত দি ফেলে গেলে। আল্লাহর নাম মানত ন লয়। ইব্রাহিম আলাইহিস সালাম হদ্দে, কিরে? তুই ভাত হালি দে, ভাতর চইল হডে আছিল? তরহারি রাঁধিবল্লা মরিচ দিয়ে দে, মরিচ হডে আছিল? আলুগুলা হডে আছিল? খেতি হনে গরিয়ে? হন বাজারত বেইচ্যে? কিন্যে হনে? এদিক্কিন জাগার জিনিস বেগ্গিনরে একত্রে তোর গরাসত আনি দিয়ে দে, হাইবার সমত এই আল্লাহর নাম মান ন লস দে, বেয়াক্কল। উঠ! ভাত ন হাই উঠি যা গই। ইব্রাহিম আলাইহিস সালামে ওই মানুষ ইবারে ভাত ফাতত্তু তুলি দিয়ে। ইবা কাফের। আঁই অইলে কি হইয়ো? গম অইয়ে। কি দে? কাফের দে। আঁই তো মানুষ ন। আঁই বেশে ভূষে মলই, কিন্তু আঁর ভিতর মানুষত্ব নাই। আঁই বেশে ভূষে রাজনৈতিক বড় নেতা, আঁর ভিতর মানুষত্ব নাই। আঁর দল সাপোর্ট ন গরে দে, আঁই দায়িত্বত আছি। প্রয়োজনে ওইসে মরক গই, ইতে তো বিরোধী দল, ইতারে কিছু ন দিয়ুম। আঁই নেতা অইয়ি দে, মানুষ অই ন ফারি। মানুষ অই ন ফারি। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম উগ্গা জলিলুল কদর পয়গম্বর, উগ্গা কাফেররে আল্লাহর নাম ন লয় দে, ভাত ফাতত্তু তুলি দিয়ে, ডাইরেক্ট আল্লায় ধরিয়ে ইব্রাহিম আলাইহিস সালাম। আল্লাহ কি হঅর? অদো পয়গম্বর ইব্রাহিম, মেহমান ছাড়া তুঁই ভাত ন হঅ, ইয়ান তোঁয়ার বড় ভালা গুণ, ঠিক আছে। কিন্তু আজিয়া আঁর উগ্গা বন্দারে ভাত ফাতত্তুন তুঁই দুঁরাই দিলা দে, তোঁয়ার হন অধিকার আছে? ইতে আমার নাম ন লয় বুলি আজিয়া 60 বছর ফইয্যন্ত আমি আল্লাহ ইতারে ভাত না হাবাই না। ইতে আঁর নাম ন লয়, ইতে আঁরে বিশ্বাস তো ন গরে। 60 বছর অই না ইতারে না হাবাই, তুঁই হতা হাবাই ন ফাইল্লা দে। در سخن مخفی منم چون بوی گل در برگ گل. در سخن مخفی منم چون بوی گل در برگ گل. هر که دیدن میل دارد در سخن بیند مرا. هر که دیدن میل دارد در سخن بیند مرا. আল্লাহ আছে দে ইয়ানত হনো সন্দেহ নাই। আবার আছে দে আল্লাহত্তুন বারা বড় দয়ালু পৃথিবীত আর কেউ নাই। যারাল্লা জীবন অক্ফ গরি দিলা, তারা কি গরি গিয়ে অনল্লা? রাজপথর লড়াকু সৈনিক আছিলা। নেতায় টেলিফোন গরিবার আগে যাইয়েরে ঘর ভাঙি দিলা। হনো অপরাধ গরি গিয়ে দে নয়, শুধু ভোটত থিয়াইতে চাইয়ে দে। বিনা প্রতিদ্বন্দ্বিতায় চেয়ারম্যান অইবল্লাই, বিনা প্রতিদ্বন্দ্বিতায় এমপি অইবল্লাই নিরীহ মানুষরে জুলুম গরি গেইলা। আজিয়া যেত্তে বিপদত ফরি গিয়ই, কিয়ারে ন তুয়াই, তোঁয়ারে বিপদর সম্মুখীন গরি যার যার অবস্থানত্তুন তেতে পলায়ন গরি দেশ ছাড়ি গিয়ই। এহনো ন বুঝিবা নে, দুনিয়াত শুধুমাত্র বন্দার প্রতি দয়া তাইলে একমাত্র আল্লাহত্তুন আছে, আর কিয়াত্তুন না। যেতন ব্যবহার গরিত্তে এতন। এতল্লা আল্লাহ হদ্দে আর রহমান, সীমাহীন দয়াময় আল্লাহ। আল্লামাল কোরআন, যিবায় কোরআন শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ সৃষ্টি গরিয়ে। প্রথমে হইয়ে দে রহমান, মাঝখানে হদ্দে কোরআন, শেষে হদ্দে ইনসান। রহমান মানে আল্লাহ, কোরআন মানে কোরআন, ইনসান মানে মানুষ। আল্লাহ কি বুঝাদ্দে? ও দুনিয়ার জগতর মানুষ অল, যদি আল্লাহরে ফাইতো চাইলে তোঁয়াই এবং আল্লাহর মাঝখানে কোরআনর মধ্যস্থতা গ্রহণ গরো, কোরআনর লাই সম্পর্ক গরি আল্লাহর লাই সম্পর্ক গরো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআন মানে, কোরআন হয় যে যিবার মাধ্যমে বন্দার লাই আল্লাহর লাই মুহাব্বতর সম্পর্ক স্থাপন হয়। সুবহানাল্লাহ। ইয়ান এক্কান কোরআনি প্রতিষ্ঠান। 24 ঘন্টার মধ্যে হানা ফিনা, নামাজ, দোয়া, ঘুম, টাইমিং বাদে আর বাকি টাইমর মধ্যে ইতারা বই বই কোরআন ফরের। তারফরও দুদিন ফইয্যন্ত টার্গেট গরি, হষ্ট গরি সভা গরনর উদ্দেশ্য কি? ইতারা কোরআন ফরের দে কি গুনার হাম গরের দে না? না, না। ইতারা জিন্দেগি ভর কোরআন ফরের। ও সমাজর মানুষ অল, আঁরার ঘরর ভিতর কোরআন ফরনর পরিবেশ হদ্দুর আছে নাই? দুদিন ওলামায়ে কেরাম অলরে ডাহিয়েরে ঘরর মধ্যে কোরআনর পরিবেশান প্রতিষ্ঠা গরিবল্লাই সভা গরা ফরে। আনলে ইতারা তো কোরআন ফরে। তো সভা কিয়ল্লাই? হদ্দে এই কোরআনর আলো, এই কোরআনর ছোঁয়া আঁর ঘরত কি রকম আছে না, এই জিনিসসান যার গায় তে ওয়াজ গরিবো দে, আর জনে গরিবো দে নয়। ওয়াজ আঁই অনরারে গইল্লে ফায়দা ন অইবো, আঁরে আঁই গরি তুইল্লে বেগ্গুনর ফায়দা অইবো। ইয়া ওয়াজ সম্মেলন বেশ অই গিয়ে, ফায়দা হম অর দে কিয়ল্লাই, মাইনষে ওয়াজ একজন আর একজনরে গরের দে। যারে তে গইত্তো বুলি এদিন ন লাইতো। يا واعظ عظ نفسك قبل أن تعظ الناس. ও বক্তা, ও ওয়ায়েজ, আগে ওয়াজ নিজরে গরো, সারা পৃথিবীর লাই ফায়দা অইবো। আল্লাহ পাক রব্বুল আলামিন এই সূরাতুর রহমানর মধ্যে হদ্দে আর রহমান, সীমাহীন দয়াময় আল্লাহ, আল্লামাল কোরআন, যিবায় কোরআন শিক্ষা দিয়ে, খলাকাল ইনসান, মানুষ সৃষ্টি গইজ্জে। অথচ মানুষর সৃষ্টি আগে, কোরআনর শিক্ষা ফরে। মানুষ আগে দুনিয়াত আইয়েরে না কোরআন শিখে দে? কিন্তু আল্লাহ হইতে আগে হদ্দে কোরআনর শিক্ষা, তারফরে হদ্দে মানুষর সৃষ্টি। কিয়া? হদ্দে প্রকৃত মানুষ অইবল্লাই কোরআনর লয় সম্পর্ক থাকা ফরিবো। ইয়া, কোরআনর প্রথম সূরার নাম কি? সূরা ফাতেহা ইবা অইলদে ফুরা কোরআনর সূচি, খুলাসা, সারাংশ। তইলে কোরআনর প্রথম সূরা অর্ডার দিয়ার ফরে যাইয়েরে কি? বকরা। বকরা মানে গাভী। কিয়া সূরা ইবার নাম বকরা কা রাইক্যে? হদ্দে এই সূরা ইবার মইধ্যে বনি ইসরাইলর উগ্গুয়া গরুর ঘটনা উল্লেখ গরা গিয়ে। এতাল্লাই ফুরা সূরার নাম রাহা গিয়ে দে সূরাতুল বকরা। বকরা মানি গাভী গরু। কোরআনর ফইলা সূরা অইয়ে দে গরু। কোরআনর সর্বশেষ সূরা অইয়ে দে নাস। নাস মানি মানুষ। শুরুদি গরু, শেষদি মানুষ। হারন কি? অদো মুসলমান অল, নিজরে গরুর মতো অজ্ঞ মনে গরো। বেশি ফণ্ডিত ন মারাইয়ো, বেশি হাবিল ন মারাইয়ো, বেশি ডিগ্রিধারী ন মারাইয়ো। আগদি কোরআনর সামনে নিজরে সারেন্ডার গরিয়েরে গরুর মতো অজ্ঞ মনে গরি গরুর নামর সূরাদি কোরআনত প্রবেশ গরো। কোরআন ফড়ি, কোরআন অনুযায়ী চলি, শেষদি যাইয়েরে নিজরে মানুষ বানো। প্রকৃত মানুষ অইবল্লাই কোরআনি শিক্ষা, কোরআনর সম্পর্ক ছাড়া বিকল্প হনো ফথ নাই। সূরা ইবার মধ্যে যেদিগ্গিন আল্লায় নিয়ামতর হতা হইয়ে, মাঝে মাঝে উগ্গুয়া আয়াত দিয়েরে দুয়ারাই দুয়ারাই আবার দৃষ্টি আকর্ষণ হয় দে ইবারে। নাকি হয় দে আপনাদের দৃষ্টি আকর্ষণ করছি, মানে বেখিয়ালিত আইলে খিয়াল গরিবার লাইবো। তো আল্লায় কি হর মাঝে মাঝে? فبأي آلاء ربكما تكذبان، فبأي آلاء ربكما تكذبان. ও মানুষ, ও জিন, ও মানব দানব, মানুষ জাতি, জিন জাতি, আল্লায় তোঁয়ারারে যেদিগ্গিন নিয়ামত দিয়ে, আল্লার হন নিয়ামতরে তোঁয়ারা অস্বীকার গরিত ফারিবা? অর্থ অইয়ে দে, আল্লাহ প্রদত্ত নিয়ামতর হনো কিছু অস্বীকার গরা যাইতো নয়। কেনে অস্বীকার গরিবান? অনে ন আছিলান, দরখাস্ত ছাড়া আল্লাহ হদ্দে বানাই দিলাম। তুঁই হনোদিন কল্পনা ন গরো, আঁর হাঁছে দরখাস্ত ন গরো, ও আল্লাহ, আঁরে এক্কা বানো না, ন হই, আল্লায় বানাইয়ে, আবার বানাইয়ে বানাইয়ে, গাছ বানাইয়ে, ফাতা বানাইয়ে, লতা বানাইয়ে, গরু বানাইয়ে, ছঅল বানাইয়ে, কুত্তা বিলাই হত কিছু বানাইয়ে। পরওয়ারদেগারে আলম, আঁরে এক্কা গরি আশরাফুল মখলুকাত মানুষ বানো, ইয়ানও ন হইলাম, হন ছাড়া আশরাফুল মখলুকাত সৃষ্টির সেরা জীব মানুষ বানাইল। আবার মানুষর ভিতর হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নসারা, মগ, চামার, হামার, দামার, লুয়াই, মুং, হত উপজাতি অল আছে। আল্লাহ হদ্দে, ও বন্দা, মানুষর ভিতর আঁই তোঁয়ারারে ইন ন বানাই, শ্রেষ্ঠ জাতি, মুসলমান হিসাবে তোঁয়ারারে সৃষ্টি গইল্লাম। শুধু তা নয়, মুসলমান অলর ভিতরে বউত ডইল্যা মুসলমান নাই নে? নূহ আলাইহিস সালামর উম্মত, ইব্রাহিম আলাইহিস সালামর উম্মত, মুসা আলাইহিস সালামর উম্মত, ঈসা আলাইহিস সালামর উম্মত। আমি আল্লায় তোঁয়ারারে এমন উগ্গা নবীর উম্মত বানাইলাম, যেই নবী জন্নতত যনর আগ ফইয্যন্ত হনো নবী জন্নতত যাইত ফাইত্তো নয়, যেই নবীর উম্মত জন্নতত যনর আগ ফইয্যন্ত অইন্য হনো নবীর উম্মত জন্নতত যাইত ফাইত্তো নয়। সুবহানাল্লাহ। ما نبودیم تقاضا ما نبود، ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، آدمیت داده‌ای به ذم مسلمان کرده‌ای، آدمیت داده‌ای به ذم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ইয়াত্তুন বড় নিয়ামত আর কি? আঁরা আল্লারে হইলাম দে বানাইবাল্লাই? ও আল্লাহ, ফেসবুকত দেইলাম দে তুঁই বলে বউত কিছু বানর, আঁরারে এক্কা বানাই ফেলো। হইয়ি নে? আচ্ছা, বানর বানর মানুষ বানাইয়্যে, বুইজ্জো না? কুত্তা বিলাই ন বানাইয়্যে, হইয়ি নে? মানুষর ভিতরে আবার হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি ন বানাই, মুসলমান বানাইয়্যে, হইয়ি নে? মুসলমানর ভিতর শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানো, হইয়ি নে? হন ছাড়া হদিক্কিন নিয়ামত দিয়্যে চঅ। আর আঁই চার দোয়ানত বই বই কইদ্দে, ও, আঁরে আল্লাহ কি দিয়্যে ওডা, কিছু ন দে, বেশি গরিব। যা দিয়া ফারি তো দিয়্যে দে, চৌধুরীরত। কিছু ন দে তোঁয়ারে? বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইতো, উগ্গা মানুষ বলে ডেইলি এই নিঃশ্বাস সরবরাহ গরে দে 12,000। হ হাজার? 12,000। এত্তু উগ্গা যদি এরে আটকি যাগই মরা। লইয়্যে দে ইবা ফেলাই ন ফাইল্লেও মরা, ফেলাইয়্যে দে ইবা লই ন ফাইল্লেও মরা। চঅ, কি দরহারি জিনিস। যদি বিল উডিতো, মোবাইলত হতা হইলে যেন বিল উডে, নিয়াস ফেলাইলেও বিল উডিবো, কেন গইত্তা হঅ চাই। আল্লাহ হদ্দে বন্দা, যে জিনিস্যিন তোত্তু বেশি প্রয়োজন অয়, মফত দিয়্যি দে নয় নে? নিঃশ্বাস ছাড়া, অক্সিজেন ছাড়া তুই তাই ন ফারিবি, মফত হাগই। ফানি ছাড়া কিছুক্ষণ তাইত ফারিবি, ঘন্টা 10-12 ঘন্টা ফানি ছাড়া তাইত ফারিবি। বউত বেশি 10-20 হাজার টিঁয়া খরচ গরা ফরের। স্বর্ণ হদিন ন তাইলে অসুবিধা নাই, ভরি 2 লাখ টিঁয়ার উঅরে। ন লাইবো দে ইনর দাম বাড়াই দিয়্যে, যিন বন্দাত্তু বেশি প্রয়োজন, ইন এব্বে মফত গরি দিয়্যে। তো তুই আল্লার নিয়ামত কেন অস্বীকার গরিবি? কিছু ন দে বুলি কেনে হঅ? মানুষ উগ্গুয়া বলে ঠেঙর মইধ্যে স্যান্ডেল নাই দে, স্যান্ডেল ছাড়া আঁডের। তই স্যান্ডেল আঁডের দে দূরত, মনে মনে বউত কি গরের, আহা, আঁত্তু আজিয়া টিঁয়া তাইতো বুলি, এজ্জুর স্যান্ডেল অইলেও কিনিত ফাইত্তাম। ইয়াত্তু টিঁয়া নাই দে, কিছু নাই দে, আঁত্তু স্যান্ডেল স্যান্ডেল উইদ্দা ঠেঙে আঁডা ফরের ইয়া। আঁডি আঁডি যারগই। আঁত্তু কিছু নাই, আঁই গরিব। যাইতে যাইতে হদ্দুর যাইয়েরে দেহের দে ইন্দি ডেডি সিএনজি স্টেশনর তিন ফাতর মাথার ইয়ত মানুষ উগ্গুয়া থিয়াই দেইক্যে দে, ক্যাশর উঅর ইবাত্তু ঠেঙত দো নাই। ইতাত্তু কি ন আছিল দে? মাতো না দাদা, কি ন আছিল দে? স্যান্ডেল ন আছিল দে, ঠেং আছিল, আঁডিত ফারের। ওই স্যান্ডেল ছাড়া আঁডা ফরের দে এক্কা ডর লাগদে, হষ্ট লাগদে। ইতে হদ্দে আঁরে কিছু ন দে আল্লায়। আমার তিন ফাতর মাথাত গিয়ে যাইয়েরে দেহের দে আর উগ্গুয়া মানুষত্তু ঠেং দুনিয়াত নাই। ইতে ইবারে দেইক্যে মাত্র দূরত মইধ্যে সিজদাত ফরি গিয়ে, সিজদাত ফরিয়েরে আল্লার শুকুর আদায় গরের সদা, ہزارہا شکر تیرا اے میرے پروردگار۔ صد ہزارہا شکر تیرا اے میرے پروردگار، لطف تیرا بے کراں و فضل تیرا بے شمار، لطف تیرا بے کراں و فضل تیرا بے شمار۔ ইবা আল্লার হাঁছে হাঁদের, পরওয়ারদিগারে আলম, আঁই মনে গইজ্জিলাম দে আঁত্তুন বারা অভাবত আর হনিক্কা নাই। এজ্জুর স্যান্ডেল কিনিবার কিনিবার টিঁয়া উদ্দো নাই। আঁই তো দেইদ্দে আল্লাহ আঁরে বউত বড় নিয়ামত দান গরিগিয়ন। আঁত্তু তো হম আজ হম স্যান্ডেল নাই দে, ঠেংগিন অইলেও আছে, আঁডিত ফারির। ওই বন্দা ইবাত্তু ঠেং উদ্দো নাই, আঁডি উদ্দো ন ফারের। ইবার চাইতে অনে আঁরে বউত বড় নিয়ামত দান ন গরন না? এতাল্লাই সূরা ইবার মইধ্যে আল্লাহ বারবার বন্দারে ডাহের, فبأي آلاء ربكما تكذبان। ও মানব দানব, মানুষ জাতি, জিন জাতি, আঁই আল্লায় যে দিগ্গিন নিয়ামত তোঁয়ারারে দান গইল্লাম, আঁর হন নিয়ামত্তান অস্বীকার গরিত ফারিবা? তার অর্থ অইয়্যে দে আল্লার হনো নিয়ামত অস্বীকার গরা ন যায়। এদিগ্গিন নিয়ামত আল্লাহ পাক রব্বুল আলামিনে দান গরিগিয়ে। এই নিয়ামতর বর্ণনা দিয়ে দে সূরা ইবার মইধ্যে, আঁরে বানাইয়্যে দে ইয়ানো নিয়ামত, আসমান বানাইয়্যে দে ইয়ানো নিয়ামত, সূর্য বানাইয়্যে দে ইয়ানো নিয়ামত, চন্দ্র বানাইয়্যে দে ইয়ানো নিয়ামত, পাহাড় পর্বত বানাইয়্যে দে ইয়ানো নিয়ামত, সব কিছু বেগ্গিন নিয়ামত অইলেও সর্বপ্রথম নিয়ামতর হতা হদ্দে আল্লামাল কোরআন। ও বন্দা, তোঁয়ারে কোরআনর শিক্ষা দিয়ে দে, ইয়ান অইয়্যে দে পৃথিবীর সবচাইয়ে বড় নিয়ামত। কোরআনি শিক্ষাত্তুন বারা বড় নিয়ামত পৃথিবীর মইধ্যে আর হনো কিছু নাই। সুবহানাল্লাহ। আর রহমান আল্লামাল কোরআন খলাকাল ইনসান। এতাল্লাই এই কোরআনি শিক্ষার নিয়ামত ইয়ানরে ফাইয়েরে কদর গরন, দাম দঅন। দাম দঅন মানি কোরআনর শিক্ষা যেডে অর, ইয়ানল্লা সম্পৃক্ততা রাহন, ইতারাল্লা সম্পর্ক রাহন, কোরআনওয়ালাল্লা সম্পর্ক রাহন, এবং নিজর ঘরর মইধ্যে কোরআন ফরিবার এক্কান পরিবেশ কায়েম গরন। ইয়ান অইয়্যে দে আল্লায় কোরআনর নিয়ামত দিয়ে দে, এই নিয়ামতর শুকর আদায় গরন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ওয়া ইনশাআল্লাহ আসরর ফর অইতে আবার আদাতে বয়ান চলিবো। আঁর আসরর ফরে গরিবার হতা আছিল। দোহাজারী মাদ্রাসার সভা আঁরাত্তুন আসরর ফর অইতে শুরু। মাদ্রাসার খাতিরে উস্তাদর নির্দেশে আঁত্তুন আঁর টাইম চেঞ্জ গরিয়েরে গরি যাগই ফরি। ইতারার টাইম বেগ্গিন হতা ঠিক আছে। হঠাৎ গরিয়েরে টাইম পরিবর্তন অইয়্যে। এতাল্লাই ইয়ান অনরা সুদৃষ্টিতে, মার্জনার দৃষ্টিতে চাইবা। এক, আসরর ফরে আঁরার এই এলাকার কৃতি সন্তান মীরজাকিল দারুল উলুম মহিউস সুন্নাহ মাদ্রাসার সম্মানিত উস্তাজ আলা মাওলানা কারি শিহাবুদ্দিন সাহেব মুদ্দাজিল্লুহুল আলী, তেঁই বয়ান গরিবো, বেশি সুন্দর বয়ান গরিবো। তো অনরা বেগ্গুন বইবেন। এরফরে আগামী মাসর 19-20, ডিসেম্বরর 19-20, আঁরার দেওদিঘি হাই স্কুলর মাঠত আজিয়াত্তুন 11 বছর আগে অইতে এই এলাকার মুরব্বি অল যারা আছিল বেগ্গুনর ফরামর্শক্রমে, অনেকে আঁরার ফোঁয়ারে আছিল যেইল্লা কবরত গেইয়্যই, ইতারা বেগ্গুনর স্মৃতি বিজড়িত ঐতিহাসিক দুদিন ব্যাপী তফসিরুল কোরআন মাহফিল, বড় বড় ওলামায়ে কেরাম অল আইবো, মুফতি রেজাউল করিম আবরার সহ, নওগাঁর আল্লামা আনোয়ার শাহ সহ, পটিয়ার শাইখুল হাদিস মুফতি শামসুদ্দিন সাহেব হুজুর সহ, হাটহাজারী মাদ্রাসার শাইখুল হাদিস শেখ আহমদ সাহেব হুজুর সহ আরো বড় বড় ওলামায়ে কেরাম অল আইবো। আগামী মাসর 19-20 দেওদিঘি স্কুলর মাঠত দুদিন ব্যাপী তফসির মাহফিল, বেগ্গুনরে দাওয়াত দিয়া যার। বিশেষ গরি ইয়ান যেহেতু দেওদিঘি এলাকাত দেওদিঘিবাসী অলে স্বতঃস্ফূর্তভাবে অংশগ্রহণ গরন, সহযোগিতা গরন, বরখালায়েক ওয়াজিব উঅর, বন্দাবাসত ফরজে আইন হিসাবে বেগ্গুনল্লা দায়িত্ব কর্তব্য। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।